嫂嫂，嫂嫂。 啊？ 时间不早了，我们回去吧。 好。 哦哟！祥林娘，呀，又拉胯，死了么算了，活着想开点，侬还有祥根。祥林嫂呢？ 打柴去嘞。 祥根呐？ 一道去的。 哦。 吃茶。 好哦。祥林娘，祥根今年几岁了？12还是13？ 14岁了。 14啦？哎呀，好讨老婆嘞。 讨老婆？祥林个棺材钱都还勿出，侬是中保人，怎么还勿够侬个呀？ 是啊，为仔搿笔棺材债，我个中保头也轧扁。不过，债是死个，人是活个，可以想办法嘛。 有啥个办法好想呢？屋里呒田呒地，好卖个都已经卖了，要么还有两间铺子。 祥林娘，侬真是聪明一世，懵懂一时。哎，勿会辣侬媳妇身上打打算盘呀？ 有啥个算盘好打嘞？ 祥林娘， 祥林一死已半年，空留着年轻媳妇在身边。大户人家手接招牌坊，穷人手接为那店。上着古堡勿卖钱，我看侬真是懵懂少主见。 不是我懵懂少主见，周家寡妇能赚几个钱？我一家生活本靠她，怎能够挖肉补疮度眼前？ 祥林娘，侬说寡妇在家是勿值钱，我倒有个好主见。我家山中有个何老六，打柴为生已多年。他曾经托我把媒来做，村里姑娘哪个肯嫁到山间？祥林娘啊，要是祥林嫂肯嫁过去，他愿出彩礼。 多少？ 80千。 80千啊？ 哎，80千。喏， 祥根讨老婆，为了棺材钱，至少剩下20千，舒舒服服好过年。再说侬媳妇生来命不好，留在身边坏几天，卖掉她换来一房新媳妇，后半世还可老来甜。祥林嫂。 卫大叔。 开茶哦。 卫大叔。 祥根，倒像个大人了嘛。卫大叔，昔日托侬做个媒啊？ 车马交便金高官，咚咚，一日四子将马奔，噔噔噔噔。娘，卫大叔今朝到底来做啥？ 勿是搭侬讲过啦，是讨债来个。 搿伊还讲搭我做媒？ 快吃。吃。卫大叔倒出了一个好主意。 什么好主意？ 想叫侬嫂嫂嫁出去。 嫁出去？ 我家何老六肯出，叫侬管管还债，还可以叫侬讨老婆。娘想想倒是个好办法，我已经答应了，明天就要来抬了。 明天？娘，你怎么想得出的？ 哎呀，轻点，轻点。 嫂嫂她肯去吗？ 娘已经答应了，肯也要去，不肯也要去。 我告诉嫂嫂去。 侬敢！侬若走漏风声，你到底让我打死侬！我还不是都为侬啊，叫侬管管还债，叫侬讨老婆呀。 我不要，我不要。 小鬼，快点进，进去。哎呀，快点进去。秀啊，时候不早了，早点困呀。 哦。 祥林，祥林，祥林。婆婆说话，你可听到啊？她要卖我到何家？已与辣子商量的，明天就要抢上轿。这恶煞之人，我怎么过？你叫我苦命是哦。谁知道有爹有娘有子长，我乃是无爹无娘无依靠。祥林啊，祥林啊，哎呀，祥林啊，我从小到你家里来，双手不停到今朝，这倒是苦到尽头终有天啊，才知道你年轻短命将我啊抛。从此苦命无指望啊，只指望服侍婆婆能到啊老。那婆婆骂我能受，饥我还能，我能啊熬。那千苦万难我不怕，怕只怕要我去再嫁。看那张家媳妇李家嫂，与我一般不招摇，只都是在婆内结婚家呀，却被人冷嘲热讽到今朝。我宁死不从再嫁夫，求婆婆年年全情不卖我，我情愿做牛做马，千斤重担一人挑啊。婆婆十年不息停，她怎忍将我去卖掉？看来是婆婆她为钱财主意定，总算是识破了贼奸一大牢啊！啊！我左思右想乱如麻，难道说我坐等明天时辰到？眼前只有一条路，我不如一死万事了。 好端端的，为什么要死呢？我不能逃吗？对，我逃，我逃。 只有逃，只有逃，宁死不愿再混江。行去匆匆，回头望。依依难舍，就是家。炕两边白衣荒唐，明当纸张更猖狂。盖棺之边把灵，比把骨立亚当，上下准备全不顾。孔门之道撇一旁。莫嫌是世风日下伤风化，道德沦亡乱纲常。 所以，大部头赵家媳妇凶奸上吊，我不但自愿替她做了一篇墓志铭，特别声明不收钱。 是啊，世宏此举真是快人快事。 哪里哪里，这无非是挽救挽救世风人心罢了。 阿花，今朝已经是22了呢。明朝灶君菩萨就要上天，赏饭一大堆，端公还勿来。哎，侬倒去问问太太看。 哎，我勿去，太太顾勿到端公，要拿我出气个。太太么又要骂了哈，又要骂了。 那还没弄好啊？死丫头，当我眼睛瞎个，一准备就偷懒。瞎七瞎八个，抽掉侬几个懒筋才会好嘞。 太太，今年勿过端公是忙勿过来个，杀鸡宰鹅煮福礼，侬晓得我是吃素个。 是啊，过端公么总是淘气。可头名个卫老婆子了，没事体嘛，伊来得个起劲，托伊寻个人啊，连个影子也勿见了。 太太。 老倌回来了，猪杀得怎样？ 只有半包，大人。 只有半包？ 是啊。 世道变了，人心也坏哉。你先去吃饭吧。 好。 祥林嫂，来。四太太。 侬倒想着来个？ 哦哟，太太哎，我找勿到人，所以勿敢来呀。祥林嫂见过四太太。 哦。 四太太。太太。他是卫家山中人么，是我娘家亲啊乡邻。今年春天丈夫死啊，留下了婆婆小叔扎一身。他愿意出来做帮工，粗细生活样样能。老太婆愿意做中保，勿知侬太太可称心啊？ 我看他模样周正，忠厚相，粗手大脚力气强。祥林嫂啊， 太太。 挑山劈柴，杀鸡宰鹅可会做？ 哦哟，太太哎，这些生活能担当。 我有心将他来留下，可惜他是孤孀，老爷素来多忌讳，还得与他去商量。 走好，走好。 留步，留步。 四老爷，祥林嫂见过四老爷。 啊，四老爷。是卫老婆子娘家个近邻，今年春天刚死了丈夫。 是个寡妇。 人倒老实，年夜三变来用人难啊，试试看再说啊。 老孔回来了没有？ 回来了，今年只收半包，大人。 哦，可。 卫老婆子啊， 四太太。 搿么让伊先试3天，规矩照旧啊。 好好，谢谢四太太。祥林嫂，哎。侬来搭做我过3日来看侬。 卫老婆婆，谢谢你啊。 勿要谢我，自家近邻呀。 祥林嫂，力气真不小，手指卷得干擦擦，擦擦擦，擦得又快又是好，太太一旁皮皮笑。还有500元贵钱。但愿还得婆婆掌中掌来，我也欢迎。不做再家婆，辛苦也心甜。连唱谢爸爸，结语小林在口角边。 四老爷、四太太，见过四老爷、四太太。 四老爷、四太太。 太太，搿个就是祥林嫂个婆婆啦。伊屋里，侬自家去讲。 老爷，太太，话是很难出口，真是实在对不起啦。我媳妇能在府上做，正好比是一步登天堂。谁知是家境贫寒人手少，开春以来农事啊忙，所以想叫我媳妇回家去，还望老爷太太多原谅。 水有源，树有根，我这病中宝把话讲。 哎呀，太太，媳妇 啊，娘， 媳妇，年轻人做事少分寸，出来帮佣也该对我讲一声。害得我东寻找西打听，今日看见你才放心。 娘。 媳妇啊，你的心事我明白，娘的苦楚你也知情。春来农忙人手少，我特来领你回家门啊。 这，啊，娘，我在这里做，每个月工钱有500文，积少成多，也好叫你拿回去还债。我不回去。 媳妇，常言道，树高千丈叶落归根，难道你一生一世做佣人？ 是啊，他山石没有立过卖身文，道理总要讲讲清，哪里有要来就来，去就去，何况有中保人。祥林嫂， 太太， 侬烧饭去了。哦， 媳妇啊， 啊，娘，把我几个月工钱先拿回去家用吧。哦， 媳妇啊，媳妇啊。哦。哎呀，太太呀，你可千万不能生气呀，我是实在没有办法，屋里穷，祥林死，老的老，小的小了，媳妇不回去嘛，哎呀，叫我怎么办呐？ 好了好了，哭哭啼啼成何体统？老孔，老孔，把祥林嫂的工钱算出来。 是。 老爷，就是要回去嘛，也要做到月底，搿个规矩嘛。哎呀，老爷太太，真是量大福大啦！既然老爷太太看得起我媳妇，我过了忙头，再叫媳妇来帮忙，不过做到月底嘛。 祥林嫂，侬还啰嗦什么？ 老爷，刚才算了一下，一共1750文，祥林嫂省吃俭用，一文钱都没有花。 拿给她。 是。 四太婆、三叔婆，拿吃。 老头屋里呀，侬个良心是好个。 老六啦，亏得侬个嫂嫂，今朝总算成人家嘞。 真是不容易哦。 还不是托四太婆、三叔婆个福。 家伙，家伙，好个，好个。 真是个老实头人。舅舅大哥，来，吃杯茶啊。 哎，不要了，不要了。 来来来来来来，哎，来来来来。 老六呢？ 打猎去了。 打猎？啊，搿今朝啥个日脚了啊？ 自家哦，晓得侬欢喜吃老酒啊，搭侬去打过酒小菜哦。 老六回来了，老六回来了。 九斤太公，老六回来了。 老六，今朝还打啥个猎呀？快，换衣裳去。你的啊，九斤太公。 老六 啊。 今朝侬总算讨老婆了啊！ 换衣裳，换衣裳去。侬看老六还老嫩嘞。 都是假个哦。伊拉爹成亲的辰光啦，人也是找不到的啦。 快点，快点。87， 嫁是娶个，搿讨个黄花闺女，也勿要介许多呀。 是呀，我呀，下面钱还勿在呢，都让回老了刚刚过哦。 哎呀，搿是老六又要背债嘞。 叔叔，叔叔，叔叔，你真好看，你新郎官嘛当然好看的了。咦，新娘子来了，新娘子来了。新娘子来了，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 哎，来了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 ， 上去吧，上去吧。开点，拿两个走开，拿两个走开。老大啊，啊？人来动哉，哦。还有一半。 哦。喏。 哎，好个，蜡烛点起来。 哎，好。 来，走开点，走开点，走开点。哎，绳解开，绳解开。好了，可以拜堂了。好。 阿哥。 来。 我嫁了你多少年的卫大叔，你欺负我寡妇，是要绝子绝孙的。 我也是为侬好，侬看老六。哎，老六有数吧？比侬祥林我勿晓得好几倍了。来，拜堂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 。哎，祥林嫂，侬，哎，哎呦，哎呀， 哎呀， 哎呦， 卫大哥，卫大哥。哎呀，哎呀。 哎呀呀呀，哎呀， 都让开，都让开，快快快，都让开，哎呀，香灰，香灰，哎，好好好，香灰，香灰，香灰，哎，好。 哎呀，走开点，走开点，走开点。 来来，快快， 一点点边上，一点点边上，抱起来，抱起来。 好好。 勿要紧，勿要紧，勿要紧啊。 来来，抱起来，抱起来，抱起来。哎，好。 勿要紧啊，勿要紧啊。 好好好好。 帮帮忙，帮帮忙，拜堂，拜堂，拜堂。 一拜天地，二拜祖宗，夫妻交拜。 哎呀，人勿对了，人勿对了。 哎呀，上来去，上来去。 快快快，来来，上来去，上来去，来来来，哎，好，好，来，哎，好好好。好了，那怎么办？那怎么办？ 勿要紧，勿要紧，房门一关，明朝就好。老头啊，老酒准备好了吧？ 老酒已经准备好了，大家一起去吃杯酒吧。 老六当然要三句勿要忘记吵一吵。 哎，好好好，吃老酒去。 他讲吃老酒去啊。 吃老酒去啊。 太婆，三叔婆，吃酒去吧。 哎。哦，哦，哦。 老六，等伊醒过来，侬好好劝劝伊啊。 嗯。 老六，我走了。 哦。哎，老六你？ 哎呀。 哎。 来了，读书人家帮我讲了，终究两样个。 好。来来，吃酒，吃。哎，好好，吃酒，吃酒。 太婆，三叔婆，我们吃啊。 来来来来，来来，吃菜，吃菜，吃菜。好好好，来来， 吃吃吃吃。 你强盗，让我回去，让我回去，让我回去。 你好一点嘛。 强盗，走开，走开。 你喝点茶吧。 让我回去。哎。 你不能走呀，你不是受了伤吗？你不能走呀。天黑了，外面野兽。 不要你管。 哟，他会不会去寻死哦？哎，你不能走啊！你不能走啊！ 你是来吃打？强盗，让我回去，让我回去。 你不能害我。 我害你什么？ 我花了许多彩礼倒不去说他，你要去寻死觅活，闹出一条人命来，这不是害我吗？ 这，让我回去，让我回去。 你要到哪里去啊？这里就是你的家，你给我坐动，我会对你好的。 谁认识你？强盗，让我回去，让我回去，让我回去。 嘿，都是卫老六呀，为什么事先不讲讲好呢？ 你们为不讲好，你们还好抢我来，还不讲好？强盗，让我回去。 哎，真是天晓得了。我老陆今年活了30多，这种事体从未碰到过。我虽是身长三呀一处欢，强凶霸道我不会做。 强盗呸！我老陆从小父母双亡故，全靠兄嫂抚养我，独自为少田无菜难耕种，我只得深山冷坳当老虎。常言道，男子30成家业，因此常拜托老腊梅来做，只指望高高兴兴配夫妇有才子，吵吵闹闹起风波。 那黄花闺女多多少，你寻着我苦命寡妇巧为呀哦。 老腊做事太苦，事到今日才清楚。他骗我姑娘不肯嫁山里佬，有一位寡妇倒不错，他说你受尽家贱人中儿，十人看见有九在目。家贫无计难守寡，自己愿意嫁丈夫。 什么？我自己愿意？短命辣子！ 他还说一为祥林还债务，二为小叔讨媳妇。我花去彩礼8000，下面钱还不算数。 8000？ 是8000，你还不知道？我不做强盗不做贼，你道我8000钱是从哪里来？每日里翻山越岭去武冈，风餐露宿落半夜，食柴又担山间水，冰天雪地把腊围。腊屋是四季烤一冬，一冬能积多少啊财？8000半是积蓄半是借，拼拼凑凑凑拢来。别人是洞房花烛成双对，我老陆一场欢喜万人醉。10年心血化成灰，今生我想再把妻房配，我是娶妻不成还欠债，还落得一个强盗胚。 听他一番心酸话。他服下了一生罪，我恨辣子冤夫婆，我不应该翻墙老陆来责怪，只见他又是懊恼，他又是悔，独坐一旁，他发了呆，倒叫我要死不能死呀。鬼又不假鬼，要闹又不能闹，要赔又无钱赔，这真是昼夜难来，我流眼泪啊。进退两难，我怎安慰？我好命苦啊，我好命苦啊。 哭嘛不要哭，我会待你好的。不要哭，人穷嘛，身体倒是要紧哦。你喝点茶吧。那么，你的债是我还还你？ 哦，债不要紧，只要不怕吃苦，债总有办法。我们有的是力气哟。 祥林嫂看何老六，心地善良人不错，只要双双勤劳做，夫妻定能同甘苦。春在阿毛小脚上，妈妈看了喜呀喜洋洋啊。阿毛，来，这只新鞋先试试看。 啊。 来。哟，看你脚大得真快。 新鞋好。 阿毛喜欢不喜欢？ 喜欢。 好，脱下来，还有一只，做好了一起穿。 新鞋好，阿毛喜欢。新鞋子新打扮，毛毛穿上真喜欢。弟弟看了咪咪笑么，妈妈叫我好囡囡。 好囡囡，好囡囡。 阿毛娘！阿毛娘！ 老六，老六，你怎么？ 弟弟，弟弟。 阿毛。 阿毛娘，哎。老六刚刚昏倒在山沟里了。 怎么？ 啊，没什么。老六伤寒病刚好，怎么能让他出去打猎呢？ 是呀。 老六，还要好好养养嘞啊。 阿毛娘， 哎。 跟俺走嘞。啊。老六，好好歇歇啊。 谢谢你们，谢谢你们啊。 不要谢哦。 不要谢哦。 哎呀，老六，我不是叫你不要去的吗？ 你看，我不是又好了吗？ 哎，看你。 阿毛，你看爹打了一只狼。 爹爹，阿毛怕。 哎，阿毛不要怕，这是只死狼。 哎，怎么春天也会有狼啊？ 怎么没有？躲在山里少看见就是了。 啊。 阿毛，新鞋怎么只有一只？ 还有一只妈妈做。 哦。 老六，你怎么了，老六？ 啊，没什么。 哦，到里面去歇一会吧。 啊。 我煮点芋头粥给你吃。 我出去时已经吃过点冷饭了。 哎呀，你也真是，伤寒症刚好，怎么能吃冷的呢？ 弟弟讲故事，弟弟讲故事。 阿毛，来，让爹好好地歇一会，到门口去剥豆，不要走开啊。 啊。 我去烧点热的，给你暖暖肚。 阿毛娘，阿毛娘。 阿毛爹，阿毛爹，你怎么了，阿毛爹？ 阿毛娘，看来是伤寒复发，命不长啊。 阿毛爹，你千万不能这样想啊！你会好起来的，你会好起来的。 阿毛娘。阿毛娘，阿毛娘。你到我家无业长，五年光景梦一场。可怜你山村老路到寒冬，从早操劳到夜三更，我一病啊，害你伤肩重，你受苦从不对人啊讲。 老六，你讲这些做什么呀？ 指望贫贱夫妻同到老，有谁知啊，半途将你撇一旁。 阿毛爹。 阿毛娘啊！如今离你西归去。 老六，老六。 可也难比思量长，一时债务未还清，二时阿毛未成长。无田无地无产业，你母子怎样啊？度时光啊。 阿毛爹。真的，阿毛，去了，去了。老六，阿毛，去了，去了。老六。老六。老六，阿毛爹，老六，阿毛爹，阿毛爹。阿毛爹。这真是刀桥官场寸寸断啊！啊，啊，已经到了年夜三边了，短工还没叫着嘞。 那你为什么不早点叫叫好呢？ 还会叫得着个？每年做法总是为个短命个短工辣辣淘气。我想来想去，还是想这个祥林嫂呀。 祥林嫂，祥林嫂，你开口闭口总是祥林嫂。 你不要以为祥林嫂哪一个长工比得了，她自从嫁到吴家坳，日子过得倒很好，还生了一个胖儿子，你要她再来还办不到。 好了好了，唠唠叨叨的，老孔不是去找短工了吗？ 一日到夜折磨人家事体，自家个事体一点都不管个啦。 太太，卫老婆子来了。 四太太。 四老太婆，侬倒想着来个啊？ 四太太，我搭侬寻来一个人，侬想也想勿到个。 啥人啦？ 喏，就是祥林嫂呀。 祥林嫂？人呢？ 来了厨房里。祥林嫂，祥林嫂，太太叫侬。 哦。太太。祥林嫂啊，几年不见，侬老得多了嘛。哎呀，侬又搭啥人个笑啦？ 哦哟，太太，这真是天有不测风云啦。自从嫁到山里后，头几年过得倒顺溜，谁知道丈夫得了伤寒死，阿毛又被龙拖走。 阿毛，阿毛。 独自为夫妻之房有根系，大伯的杂把哦手，逼得他走投无路难度日啦，还望太太来收留。 作孽，我真笨。我真傻，真的。我单知道下雪天，野兽在山坳里没有东西吃，才会到村子里来。我就不知道春天也会有狼。我叫阿毛坐在门口剥豆，他是很听话的，我的话句句听。他出去了，当我要叫阿毛的时候，阿毛不见了，我急了，我就到处去寻，寻。寻到山坳里，找到了我那阿毛的一只小鞋子。我怕，我怕我阿毛被狼吃了。果然啊，果然啊，他 寻死作孽。 哎哟，太太哎，府上么总归要用人啊，生手不如熟手，再说伊现在只有一个人，孤苦伶仃，无依无靠，好安安心心做下去嘞。太太，侬就做做好事吧。 好吧，不过祥林嫂啊，你在我家做可不能哭哭啼啼个，老爷是最犯忌个。 哦。 带伊到下房去。 哦哟，阿弥陀佛，谢谢太太，谢谢太太。 谢谢太太。 祥林嫂啊，祝侬好安安心心做下去嘞。 卫老婆婆，真多谢你呀。 勿要谢个，自家近邻呀。 祥林嫂，倷侬也勿要难过嘞，怪来怪去啊，总怪侬个命勿好啊。 是啊。 唉。祥林嫂，她来做什么？ 喏，说起来呀，真是作孽啦！伊第二个丈夫又死了，可儿子也会被狼拖走。我想嘛，屋里正好缺人，所以拨伊留落来啦。 什么？荒唐！荒唐！做了两次寡妇，你怎么还把她留下呢？ 寡妇本来不吉利，两次寡妇更滑稽。你也知道用人难，我是叹她勤快有力气。 这种人看来似乎很可怜，其实是败坏风俗才不浅。 实在是用不着人呀。 既然你做主把她留下嘛，那就算了。不过，用她帮忙还可以，做副长工莫差遣，几时用聘，不许她转手，否则是不干不净，祖宗看见要讨厌。 阿毛，阿毛。要是我阿毛还在的话，也有这么大了。阿毛。 哎，哎，你看，祥林嫂又在想阿毛了。 是呀。 再想想就发疯了。祥林嫂，你再讲一遍阿毛的故事给我们听听好吗？ 是啊，再讲一遍。 我真笨，我真傻，真的。唉，我真傻呀，我真笨，我又是懊恼又是恨。我拿了一只小篮一只碗，叫阿毛一面剥豆一面开门，总怪我自己太粗心，转眼不见他踪影，不见阿毛我心着急，哪顾得山高路窄到处寻，寻啊，果然阿毛躺在草窠里，血肉模糊看不清，他抚长衣被狼泣哭，小篮一只碗压得紧。哎呀，祥林嫂，侬米淘好了没有？ 米，我 一天到夜我真笨，我真傻，太太已经辣发脾气了，快点起来哦。 哦。今年做房里个杀鸡宰鹅个人都没来，阿花，去叫阿贵来。太太，杀鸡宰鹅我会呀。你去叫来呀。 哦。明朝就是做房呀，一切事情都未安排，一只碗盏还未洗好，红漆铜盘也未曾汏。祥林嫂，侬放着。昨晚有批去理一理，五时拉去擦一擦。哎呀，我叫侬勿要动，侬听见伐？你还在这里做什么？还不与我去劈柴？真是个死死面孔，一日到夜会得没笑容的了。哎呀，祥林嫂。 柳妈，我会擦个呀。 哎呀，祥林嫂，哎，你还不知道啊？你嫁了两个丈夫，做了两次寡妇，你这双手呀，不干不净，这些东西太太是不许你碰的呢。祥林嫂，你头上的疤不是那时候撞起的吗？ 啊？ 疤。 哦，哎。 祥林嫂，我对侬想想，侬实在反酸啊。祥林嫂，你实在笨，你索性撞死倒干净。如今是你留下一块伤疤，倒被人家当话个丈夫又丧命，你更是一件大罪名。将来你到阴司去，那两个死鬼男人还要把你争。到那时你左也难，右也难，那阎王只好把你一举两半分。 柳妈，啊，这是真的吗？ 当然是真的了，你不相信，我去拿本玉历宝钞给你看啊。你看，这上面不是画着吗？十殿阎王判官小鬼。 那我怎么好啊？我怎么好啊？柳妈，你有什么办法吗？ 办法我倒有一个，只怕你做不到呢。 柳妈，你有什么好办法？你快说，你快说呀！ 祥林嫂，你还是么去到镇西土地庙，去捐条门槛做替身，要千人得来万人夸，来赦了你这一世大罪名，那么呗。 柳妈，柳妈，侬蜡台擦好吗？ 我擦好了。千悔万悔，悔只悔当初一场未尝真，到如今第二个丈夫又丧命，更是一件大罪名。都是我不计不讲把把命啊，不甘不情的扫帚星。我抬头不敢看别人啊，只有低头恨此生。那老爷太太，我更怕见。把我当作眼中钉，几时不许我转身，那杀机在我无我问啊。刚才柳妈一番话，原来我在你有罪半生。我生死不见天堂路，应是到于地狱门。那玉里宝钗全私奔，那十殿阎罗阴森森。哎呀，这是什么呀？这是凄面獠牙，是小鬼金拉达铁索浪荡一无人，难道他也是身前犯大罪，到阎王殿前定罪人？想我身前受尽千般苦，死后啊，哪堪两半分？哎呀，有鬼呀，有鬼呀！哦，原来是我自己的影子，没有什么，没有什么。是没有什么呀。去捐条门槛。对呀，去捐条门槛。不是去到征西土地庙，捐条门槛做替身，让千层塔万人夸，让千层塔万人夸，说了我这一世大罪名。 庙祝伯伯，庙祝伯伯，捐条门槛究竟要多少钱啊？ 起码20千。 20千？庙祝伯伯，你总要做做好事啊！我每个月工钱只有500文啊。 500文？搿侬诚心要捐了？ 是啊。 好个，我再替侬算算。至少12千。 12千？ 侬每月工钱500文，这2年嘛就有哉。 2年？ 12千是最少了，再少就是勿诚心，勿诚心啊，捐了勿灵哦。 哦。 从今后，侬个罪孽就由门槛代替的。 庙祝伯伯，真多谢你呀。捐好了，捐好了，我捐好了，门槛一条。柳妈，阿花，我门槛捐好了呀。 门槛捐好了。 庙祝说正月初三就动工，元宵节前包做好。三是了不见去，有四尺宽，一尺高，祖宗百年都钻不进，是啥雨也拦不了。从今后让千层塔万人夸，我的罪孽好赎掉，好赎掉啊！ 好好好，祥林嫂，难侬从今后侬个罪孽啊，都由门槛金来代替啦，好转运了呢。 柳妈，真多谢你呀。柳妈。 啊。 阿花。 哎。 你们有空的时候，帮我去踏一踏哦。 好，一定帮你去踏啊。做了菜。好似重新啊，投娘胎啊。从今有杀鸡宰鹅，我能做，我也可以拆蜡台啊。今夜晚祝福罢工有我份，我也不用再避开啊。我为啥不会杀人也？死倒应死也无罪。 时辰已到，老爷关照，上福礼。 再要进一条元宝鱼，老爷少爷好把龙门跳。还有一个万年粮，我一份关照就忘掉。哎呀，祥林嫂，快放下！太太，我好拿了呀。阿花，快端过来。太太，我捐过了呀。 捐过了？ 什么捐过了？ 老爷，我门槛捐过了。 什么门槛不门槛的？ 老爷，我的罪已经赎过了呀。 赎罪？你也想赎罪？你这个不祥之物，伤风败俗，一生一世也赎不了罪。 哎呀，千岁万岁，千岁万岁！阿花，快去换一换，快去换一换！哎呀，祥林嫂啊，今朝啥个日子是啥个日子，侬是这个…… 我他多讲些什么？叫他滚！老孔，把祥林嫂的工钱算出来。 是。 来吧，啊，侬包工。抢！ 我早就关照过你，这种伤风败俗的贱胎留不得。 哎呀，也怪我一时心软，看伊可怜，谁知道伊会变成搿种搿个样子哦。 老爷，工钱他已经全部拿去了，只剩下几十文零头。 拿给他，叫他滚！ 祥林嫂，祥林嫂。老爷，百无禁忌，祝福，祝福。 真是个谬种。祝福！ 祝福！又是一年了，我在这世上过了多少年了？长啊！在长长的日子，我怎么过？是梦啊，是真，在眼前。曾记得婆婆领我11岁，那祥林他还在摇篮里，我是日间为他三餐啊，日晚间常把书簿添。我是又做媳妇又做阿姐，心思苦十几呀年，有谁知啊，病情半年，祥林死后，婆婆她陪我到山间，谁知道山抬去老六的命啊么，又遭饿狼烟。多说我两次寡妇罪孽重，克夫克子命运啊牵。哎呀，命呀命啊，命好命苦有谁定？怎么你目不察又看不见？为什么割不断总牵连啊？为什么你紧跟随总难改变？我为了索财去专门啊看，花去我工钱10千，谁知道天大的罪孽不可说啦，却为我的罪孽成就没有轻半点，哎呀，轻半半天啊。我要告诉去，我一定要告诉去。我到哪里告诉去呀？我到哪里告诉去呀？我到哪里告诉去呀？我只有抬头问苍天。魂灵究竟有没有？魂灵究竟有没有啊？苍天啊！我就低头问人间。你说，地狱到底有没有？地狱到底有没有呀？死掉的一家人还能再见面吗？快告诉我，快告诉我啊！ 百无聊赖的祥林嫂，被人们欺在人间里，魂灵也被人遗忘。地狱有无也不知晓。 高老夫子，走好，走好，恕不远送啊！ 留步，留步。不早不迟，偏偏在这个时候，就可见得是个谬种。 唐伯虎。